నమస్తే గైస్ అందరికి. ఏంటంటే ఇప్పుడున్న కాలంలో అబ్బాయిలకు అమ్మాయిలు పడతలేరుగా. మీరు నెలల కొద్దీ సంవత్సరాల కొద్దీ ప్రపోజ్ చేస్తున్నారు, అయినా మీ టైం వేస్ట్ చేసుకుంటుళ్ళు. మీకు అమ్మాయిలు వెంటనే వాడాలంటే, వాళ్ళని పెళ్లి చేసుకోవాలనుకుంటే సిన్సియర్గా ఒకటే డైలాగ్ చెప్పండి, 2 నిమిషాలు అమ్మాయిలు పడిపోతారు. ఫస్ట్ వెళ్ళి కలవండి, ప్రశాంతంగా కూర్చోండి, నిన్ను పెళ్లి చేసుకుంటా, నిన్ను మంచిగా పెళ్లి అయినాక రాణిలాగా చూసుకుంటా అని చెప్పండి. చెప్పినాక ఇక ఒక డైలాగ్ చెప్పండి, ఇక నీకోసం పొద్దున్న లేస్తే బాసనలు తోముతా, బట్టలు ఉతుకుతా, వంటే బాసనలు తోముతా, బట్టలు ఉతుకుతా, వంటే తాపేసాను, అంతే ఫ్రెండ్స్. ఓకేనా? మీకు 2 నిమిషాలు అమ్మాయిలు పడిపోతారు, మీ టైం కూడా వేస్ట్ కాదు. ఓకేనా? అమ్మాయిలు మీకు కావాల్సింది ఇదే కదా, అమ్మాయిలు మీకు కావాల్సింది ఇదే కదా. ఓకే, మంచి బంపర్ ఆఫర్ ఉంది అబ్బాయిలకు కూడా. వెళ్ళి కలవండి, ఉన్నది చెప్పేయండి, ఇక పెళ్లి చేసుకోవచ్చు. ఓకేనా? ఇప్పుడు సాంగ్ సెట్ అవుతుంది మీకు. ఇక